హలో గైస్, మీరు చూస్తున్నారు ఆర్కే ఎక్స్ప్రో తెలుగు ఛానల్. మీరు ఇప్పుడే చూసారు కదా ఇంజన్ సౌండ్ అనేది ఎలా వస్తుంది అనేసి. ఇలాగ వస్తా అంటే షైన్ BS6 వెహికల్కి టైమింగ్ చైన్ అదైతే పోయింటుంది. ఈ టైమింగ్ చైన్ వల్ల అయితే ఇలాగ లౌడ్గా అయితే సౌండ్ వస్తుంది. దీంతో పాటుగా ఏమిటంటే ర్యాకర్స్ కూడా అడ్జస్ట్మెంట్ అనేది చేయాలి. దీనికనేది టెన్షనర్ అనేది రాదు, పుష్ రాడ్ అనేసి వస్తుంది. ఆ పుష్ రాడ్ టైమింగ్ చైన్ అయితే మార్చుకోవాలి ఈ వెహికల్కి అయితే. మన వెహికల్ ఇలాగ ఎందుకు సౌండ్ వస్తుందంటే ఈ టైమింగ్ చైన్ పోవటం వల్ల ఇలాగైతే మనకి లౌడ్గా సౌండ్ వస్తుంది. మనం ఇలాగనే వెహికల్ వాడుతూ ఉంటే ర్యాకర్స్ ట్యాబిట్స్ అంతా పోతాయి. ఇలా పోవటం వల్ల మనకి ఇంజిన్ వర్క్ వచ్చే అవకాశం అయితే ఉంటుంది. ఇలాగ మీ వెహికల్ ఏమన్నా సౌండ్ వస్తుంటే దగ్గరలో ఉన్న టెక్నీషియన్ దగ్గరికి అయితే తీసుకువెళ్ళండి. దాంతోపాటుగా కస్టమర్ చెప్పిన ప్రాబ్లం ఏమేంటి, క్లచ్ ప్లేట్లు అయితే అవుట్ సైడ్ అయితే మార్చారంట, అయినా కూడా వెహికల్ అయితే పికప్ లేదు అని చెప్పాడు. దానికోసం మా టెక్నీషియన్ ఓపెన్ చేస్తే ఇప్పుడైతే ఈ వెహికల్కి పుష్ రాడ్, తర్వాత టైమింగ్ చైన్, ప్యాడ్స్ ఇవన్నీ చేంజ్ చేస్తున్నాము ఈ వెహికల్కి అయితే. దాంతోపాటుగా ట్యాబిట్స్ అయితే అడ్జస్ట్మెంట్ అయితే చేస్తున్నాము, క్లచ్ ప్లేట్లు కూడా మారుస్తున్నాము. మీ వెహికల్ ఏమైనా ఇలాంటి ప్రాబ్లం ఉన్నప్పుడు కొంతమంది అయితే పికప్ లేదు, కొంతమంది ఇలాంటి సౌండ్ వస్తుంది, ఇవన్నీ చెప్పారు. ఇవైతే అవుట్ సైడ్ స్పేర్ పార్ట్స్ ఇక్కడ ఉన్నాయి చూడండి. క్లచ్ అసెంబ్లీ, ఈ క్లచ్ అసెంబ్లీ కూడా పోతే ఏమిటి మన వెహికల్ అనేది పికప్ అనేది అందుకోదు. వెహికల్ ఓవర్ రైజ్ అవుతుంది, బట్ ఏమిటి వెహికల్ అయితే మూవ్ కాదు. ఈ వెహికల్కి ఇప్పుడైతే టైమింగ్ చైన్, టెన్షనరు, ట్యాబిట్స్ అడ్జస్ట్మెంట్ అవన్నీ చేస్తున్నారు. వీటిని ఎలాగ చేయాలి, మనం ఎలాగ మార్చుకోవాలనేసి మీరే చూడండి. టైమింగ్ చైన్ అనేది సౌండ్ వస్తే టైమింగ్ చైన్ వీల్ కూడా మార్చేయండి, ఎందుకంటే మనకి మళ్ళీ ప్రాబ్లం రాకుండా ఉంటుంది కాబట్టి. టైమింగ్ చైన్ పుష్ రాడ్, ట్యాబిట్స్ అడ్జస్ట్మెంట్, ట్యాబిట్లు కూడా బాగున్నాయా లేదా అనేసి చెక్ చేసుకొని ట్యాబిట్స్ కూడా చేంజ్ చేసుకుంటేనే మంచిది. లేదంటే అడ్జస్ట్మెంట్ ఉంటే అడ్జస్ట్మెంట్ చేసుకుంటే సరిపోతుంది. మీ వెహికల్ ఏమన్నా ఇలాంటి ప్రాబ్లం వస్తే మీ దగ్గరలో ఉన్న టెక్నీషియన్ తీసుకుని వెళ్తే మీ వెహికల్ అయితే ప్రాబ్లం అయితే రెక్టిఫై చేస్తారు. మీరు అలాగే తోలితే ఇంజన్ వర్క్ చేసుకునే అవకాశం అయితే ఉంటుంది. కాబట్టి మన వీడియోస్ ఎవరన్నా చూస్తుంటే ప్రతి ఒక్కరు మన వెహికల్ని ఎలాగ మెయింటైన్ చేసుకోవాలి, ఎలాంటి ప్రాబ్లమ్ వస్తే ఎలాగ రెక్టిఫై చేసుకోవాలని ప్రతి ఒక్క వీడియోలోనైతే నేనైతే అప్లోడ్ చేస్తున్నాను. ప్రతి ఒక్క చిన్న ప్రాబ్లం అయితే నేను రెక్టిఫై అయితే చేస్తున్నాను. మీరు ఎవరన్నా కొత్తగా ఎవరన్నా చూస్తుంటే ప్రతి ఒక్క వీడియోని మీ ఫ్రెండ్స్కి షేర్ చేయండి, మీ ఫ్యామిలీ మెంబర్స్కి కూడా. ప్రతి ఒక్క వెహికల్కి షైన్ BS6 వెహికల్కి అయితే టెన్షనర్ అనేది అయితే రాదు. ఈ వీడియోలో మీకు ఇన్ఫర్మేషన్ అయితే మీకు నచ్చినట్లయితే ఆర్కే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి మరిన్ని వీడియోస్ కోసం.